ইতা মসজিদ আপনার জাগাত থাকবো, মসজিদর এখান ইটও উন্ডিত নায়। আল্লায় মসজিদরে অর্ডার করবা, বা মসজিদ, অউ জাগাত থাকি তুমি উঠো, আর উঠিয়া আমার ঘর বায়তুল্লাহর লগে আইয়া জয়েন্ট লাগি যাও। অউ সময় মসজিদ উঠিয়া কইবো, আল্লাহ, আমি একলা যাইতাম নায়, আমার গোষ্ঠীর মানুষ আছইন। আল্লায় মসজিদরে কইবা রে বা মসজিদ, তুমার গোষ্ঠীর মানুষ কারা? অউ মসজিদ উঠিয়া কইবো, আল্লাহ, যারা মসজিদো আইয়া আজান দিতা, মসজিদো আইয়া পাঁচ ওয়াক্ত নমাজ পড়তা, ইমাম সাবর বেতন দিতা, সব সময় আইয়া মসজিদর মধ্যে আপনার আমারে মসজিদ ঘররে হুড়াহুড়ি করতা, এরা অইলা গিয়া আমার গোষ্ঠীর মানুষ, আমি আইজ এরারে থইয়া যাইয়ার না। আমার অউ গোষ্ঠীর মানুষরে লইয়া আমি আপনার ঘর বায়তুল্লাহর লগে লইয়া গিয়া জয়েন্ট লাগতাম। মসজিদে কইবো, আল্লাহ, আইজ আমার চাইরো কোনার মধ্যে চাইরটা চাকা লাগাইয়া দেও। আল্লায় লগে লগে আপনার জন্নতর ফিরিস্তারে অর্ডার করবা, ফিরিস্তা, জলদি করি যাও। জন্নত থাকি আপনার যত জন্নতি গাড়ির চাকা আছে, অতা আপনার চাইরটা চাইরটা করি আপনার এক এক মসজিদর চাইরো কোনার মধ্যে চাইরটা চাইরটা চাকা লাগাইয়া দেও। আর মসজিদরে কও, তার গোষ্ঠীর মানুষ যারা, এরারে ভিতরে হারাইয়া আমি আল্লাহর ঘর বায়তুল্লাহর লগে আইয়া লইয়া জয়েন্ট লাগতো। কউক্কা সুবহানাল্লাহ। দিল ভরি কউক্কা সুবহানাল্লাহ। আমরা সুবহানাল্লাহ, আলহামদুলিল্লাহ জিকির করতে আমরার খুব বেশি দুর্বলতা। আজিল ফাজিল মাত আমরা বড় করি মাততাম পারি, কিন্তু দুরূদ শরীফ পড়তে সময়, জিকির করতে সময় দেখবায় আমরা অনেক মানষে বকিলি করি। রমজান মাস এখনো বাকি নানি কউক্কা? ফাল্গুনর 6 তারিখ না 7 তারিখ পয়লা রোজা, আর ইংরেজি আপনার ফেব্রুয়ারির 19 তারিখ অইলো গিয়া আপনার পয়লা রোজা। কউক্কা সুবহানাল্লাহ। যেলা রোজা মাস যেলা মানষর শরীলর হবজ যায় গিয়া, অউ এখন বুঝা যার আপনারার অউ হালত অইগেছে গিয়া। দিল ভরিয়া কউক্কা সুবহানাল্লাহ। তো সাব অকল আর বুজুর্গ অকল, অউ ফিরিস্তায় যে সময় মসজিদর চাইরো কোনার মধ্যে চাইরটা চাকা লাগাইয়া দিবা, অউ মসজিদে কইবো রে বা আমার গোষ্ঠীর মানুষ যারা, আইয়া আমার ভিতরে হামাও, আমি তুমাতানরে বায়তুল্লাত আল্লাহর ঘরর লগে লইয়া গিয়া জয়েন্ট লাগতাম। সুবহানাল্লাহ। সাব অকল আর বুজুর্গ অকল, অউ সময় আপনার মসজিদে জারে জারে কান্দিবো আর কইবো, আমার গোষ্ঠীর মানুষ জলদি করি আও, আইয়া আমার ভিতরে হামাও, আমি আপনারারে লইয়া বায়তুল্লাত গিয়া আল্লাহর ঘরর লগে জয়েন্ট লাগতাম। এখন কইন চাইন, যারারে মসজিদে বায়তুল্লাত আল্লাহর ঘরর লগে লইয়া গিয়া জয়েন্ট লাগবো, এরার আর কুনু চিন্তা আছে নি? আপনারা কউক্কা। যারারে মসজিদে বায়তুল্লাত আল্লাহর ঘরর লগে লইয়া গিয়া জয়েন্ট লাগি যাইবো, এরা আপনার বেহেস্তি মানুষ নানি সাব? তো আমার বুজুর্গ অকল আর ভাই অকল, এরলাগি আমরা সব সময় মসজিদর লগে সম্পর্ক রাখতাম। আজান অওয়ার লগে লগে আমরা মসজিদো আইতাম। বেটা মানুষ যারা, বেটা মানষর নমাজ অইয়া থাকলো গিয়া আপনার মসজিদো নমাজ, অলা নমাজ পড়া পড়তাম, যেলা সানাউল্লা পানি হতিয়ে। ভাই অকল আর বুজুর্গ অকল, ও ভাই, নমাজ পড়িয়া আপনার যে সময় আত উঠাইতাম, আত উঠাইয়া আপনার দোয়ার মধ্যে আপনার চকুর পানি ছাড়তা, জারে জারে কান্দিতা আর কইতা, আল্লাহ,